హలో భోజన ప్రియులైన మా బంగారు ప్రేక్షకులందరికీ నమస్తే. ఆహా ఏమి రుచికి హార్టియెస్ట్ వెల్కమ్. ఒక భర్త గారు ఆఫీస్ టైం అయిన తర్వాత కూడా ఇంటికి వెళ్లకుండా కాళ్ళు కాలిన పిల్లిలాగా ఆఫీస్లోనే తచ్చాడుతున్నాడండి. సదరు భర్త గారి భార్యామణి గారు, ఆవిడ కూడా ఉద్యోగిని, ఆవిడ కూడా ఆఫీస్ టైం అయిపోయినా కూడా ఇంటికి వెళ్లకుండా ఆలోచిస్తూ అక్కడే కూర్చుని ఉన్నారు. ఎందుకు చెప్పండి? ఎనీ గెసెస్? నన్ను చెప్పమంటారా? ఆ రోజు వాళ్ళ పెళ్లి రోజు అనమాట. ఎవరైతే ఇంటికి ముందుగా వెళ్తారో వాళ్ళు వంట చేయాలని ఒప్పందం పెట్టుకున్నారనమాట. సో వంట అంటే పెద్ద తంట అని తప్పించుకునే వాళ్ళు ఇలాగే తప్పించుకు తిరుగుతుంటారండి. మరి అలాంటి వారి చేత కూడా వంటలంటే ఇష్టపడి వంటలు చేయడానికి పరిగెత్తుకుంటూ వచ్చేలా చేయాలంటే మా ప్రోగ్రామ్కి ఆ కెపాసిటీ ఉందండి. అతి తక్కువ టైంలో డెలిషియస్ బ్యూటిఫుల్ రెసిపీస్ని చేయడం ఎలాగో నేర్పిస్తోంది మీ ఫేవరెట్ షో ఆహా ఏమి రుచి. మరి షురు చేద్దామా వంట పని? మరి ఈరోజు మన ఆహా ఏమి రుచిలో అదిరిపోయే వంటలు అందించడానికి ఎవరు వచ్చారో తెలుసా? బ్యూటిఫుల్, గ్రేస్ఫుల్, జోవియల్ అండ్ క్రియేటివ్ ఇద్దరు వచ్చారండి. ఒకసారి చూడండి, ఒకరు చందమామ, ఒకరు చక్కని చుక్క. రజనీ శకుంతల గారు రైటర్ అండి. అండ్ మీనాక్షి గారు డాన్సర్, క్లాసికల్ డాన్సర్, నట్టు వాంగెస్ట్ అండ్ సోషల్ వర్కర్, రైట్? సింగర్ ఆల్సో, మల్టీ టాలెంటెడ్ అండి. అండ్ వంటలు చేశారంటే ఇంకా కిచెన్ రూమ్కి అందరూ అతుక్కుపోవాల్సిందే. ఏంటి గుమగుమ, ఏంటి గుమగుమ అని. అందుకే ఆ వాసనతోనే వెళ్ళి పట్టుకుని వచ్చాం. సరే, సో రజనీ శకుంతల్ గారు క్లాసికల్ డాన్సర్ అండ్ రైటర్, ఎలా కలిశారు? ఎలా ఫ్రెండ్షిప్? మేమిద్దరం కజిన్స్ అండి. ఇక్కడ మాత్రం కిచెన్ క్వీన్ ఒక్కరే అవుతారు, అది గుర్తుంచుకున్నారు కదా? ఫ్రెండ్షిప్ జాన్తానే. ఓకే, పోటీ పడి ఎవరు గెలిస్తే వారికే కిరీటం. ముందుగా మీ వంటతో స్టార్ట్ చేద్దాం. మటర్ రైస్ అండి. ఇది మటర్ రైస్. ముందు మటర్ రైస్ చేయడానికి కావాల్సిన పదార్థాలు చెప్పండి. కావాల్సిన పదార్థాలు: బియ్యము, పచ్చి బఠానా, నెయ్యి, ఉప్పు, ఉల్లిగడ్డలు, యాలక్కాయ, దాల్చిని, లవంగా. స్టార్ట్ చేద్దామా? జై బోలో కాళీ మాతాకి జై. సింపుల్ అండ్ ఈజీ. సో ఈజీ అండ్ స్ట్రెంతీ ఫుడ్. అవును, హెల్దీ ఫుడ్. స్ట్రెంతీ. సో నెయ్యి వేశారు. ఎంత? ఒక చిన్న కప్పు నెయ్యి వేశారు. కావాలండి. అది ఉల్లిపాయలు ముక్కలు మునిగేంత నెయ్యి వేయాలన్నమాట. ఓకే, ఉల్లిపాయ ముక్కలు మునిగేంత నెయ్యి వేయాలి. ప్యూర్ గీతోనే చేస్తామండి. అంటే పంజాబీస్ అసలు నూనె వాడరు. ఓకే, ఆయిల్ అస్సలు వాడరు. మీరు గరిటె తిప్పుతుంటే కూడా నట్టు వాంగ సౌండ్ వస్తుందండి. టిక్ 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 అని. సో కిచెన్ రూమ్ లో డాన్స్ నడుస్తుంటాయి అన్నమాట. ఆహా ఏమి రుచి, తినరా మై మరచి. ఆహా ఏమి రుచి, తినరా మై మరచి. జెమినీ టీవీలో బెస్ట్ ప్రోగ్రామ్ అయిందండి, ఇంకా చెప్పాలా ఏమి రుచేనండి. భలే రాసారే ఇద్దరు. వెరీ వెరీ యాక్టివ్ అండి. కొంచెం వేడెక్కాలి. ఓకే, ఆయిల్ వేడైన తర్వాత మసాలా దినుసులు వేశారండి. ఉల్లిపాయలేమో అవి ఎర్రగా కొంచెం 2 కప్పులు ఉల్లిపాయ క్వాంటిటీ చాలా ఎక్కువ వేశారు. ఉల్లిపాయలు ఎక్కువ పడతాయండి. దీనికి ఉల్లిపాయలు ఎక్కువ పడతాయంటండి. నెయ్యి, ఉల్లిపాయలు సరిగ్గా. సో 2 కప్పుల బఠానీ వేశారు. 2 కప్పులు బఠానీ. ఓకే, అయిపోయిందా? అయిపోయింది. తొందరగా ఇంకా బియ్యం వేసేద్దాం. అమ్మా తినడానికి అయిపోలేదు. బియ్యం వేసేద్దాం. అది వేగడం అయింది. ఓకే, 1కి 2.5 కప్పులు నీళ్ళు పోద్దాం. ఓకే, ఇప్పుడు ఎంత బియ్యం వేశారు? 1 కప్పు. ఓకే, ఉల్లిపాయ డబల్, బఠానీ డబల్. ఓకే, ఇప్పుడు ఉప్పు, సాల్ట్. 1 స్పూన్. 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 1 స్ప
ఒకటి. ఓకే, బియ్యం ఉడకాలంటే 1కి 2 కప్పులు నీళ్ళు. 2:30. మిగతావి కూడా ఉడకాలి కాబట్టి అంతేనా? అందులో నెయ్యి వేసాం కదా, నెయ్యితో ఉడకాలనేసి కొంచెం ఎక్కువ వేస్తాము. ఓకే, ఇప్పుడు పెట్టేసుకోవచ్చు. అంతేనా? అంతే. బంగారు లేడీతో మంచి మంచి వంటలు చేస్తాము. ఆహా, బంగారు లేడీతో మంచి మంచి వంటలు చేస్తాము. మట్టరు రైసు నండి, ఇదేనండి. అవేమంటే మట్టరు రైస్ అండి, క్రిస్పీ బేబీ కానండి. అవి తిని ఆహా ఏమి రుచి అనరా బానమ్మ. మై మరిచా తప్పకుండా చెప్తాను. ముందు నాకు పెట్టండి, అది ఉడకాలి. ఎన్ని విజిల్స్ వస్తే ఉడికిపోయినట్టండి? 4 విజిల్స్. సో రైస్ హై ఫ్లేమ్ మీద 4 విజిల్స్ వస్తే ఉడికిపోయినట్టు. తొందరగా ఉడికిపోతుందండి కదండి, క్షణాల మీద పని. ఇందులో కారం ఓన్లీ మసాలా దినుసులేనా, ఇంకేం వేయరా? ఇంకేం వేయమండి, అదే చాలా కారం వచ్చేస్తుంది. చాలా కారం. లవంగాలు ఉడుకుతుంది కదా. అవును, లవంగాలు ఉడుకుతుంది. అలకాయ ఏమో రుచికి వస్తుంది. దాల్చిని ఉంది. దాల్చిని ఏమో హెల్త్కి మంచిదండి, నీరు పట్టదండి. అవును, దాల్చిన. అవును, ఇది లవంగమో కారం వచ్చేస్తుంది. దీంట్లో కావాలంటే ఆవకాయ వేసుకోవచ్చు, లేకపోతే ఇంకా పెరుగు వేసుకొని తినొచ్చు, లేకపోతే కూర కావాలి అంటే నీళ్ళ కూర, ఏదైనా కొంచెం పల్చని కూర, బెంగాలీ కూర చేసుకొని తినొచ్చు. ఏది కావాలంటే అది వేసుకోవచ్చు. సో 3 విజిల్స్ వచ్చాక సిమ్లో పెట్టేద్దాం. ఎంతసేపు సిమ్లో పెట్టాలి? 2-3 మినిట్స్ సిమ్లో పెట్టేస్తే కొంచెం ఏమున్నా తడి ఆరిపోతుంది అనమాట నీళ్ళు. ఓకే, గుమగుమలాడిపోతుంది. ఇది ఒకసారి కలపాలి. కలపకపోతే మటర్ అంతా ఒక చోటుకు వచ్చేస్తుంది అనమాట. ఓకే, దీన్ని టమాటాతో గార్నిష్ చేస్తున్నారు. बस है? बस है। बन गया? बन गई। हाँ, टेस्ट करके देखो। अभी टेस्ट नहीं, अभी नाच के गा के मैं मौज मनाऊंगी। खा के गाया नाच करे तो और अच्छा होता है। మొత్తం ఘీ మయం అండి ఇది. దీంట్లో చూసారా ఓన్లీ ఆనియన్, మటర్ అండ్ మసాలా దినుసు. సో కొంచెం టేస్ట్ చేద్దామా? చాలా ప్రేమగా తినిపిస్తున్నారండి అమ్మ నాకు. చూసుకోండి, వేడి లేదు కదా. ఉదయ భాను ఏం తిన్నా ఏంట్రా ఇలా ఉంటుంది అనుకుంటుండొచ్చు. నిజానికి మేము ప్రజెంట్ చేసే డిషెస్ అన్నీ ఫస్ట్ మా యూనిట్ టేస్ట్ చేసి ఎస్ దిస్ ఇస్ ద బెస్ట్ అనుకున్నవి మీ ముందుంచుతున్నాం అండి. అందుకే నేను ఇక్కడ మెల్ట్ అయిపోతున్నాను. సో ముందైతే ఇది అదిరిపోయింది. మరి ఈ మటర్ రైస్, రైట్? యాక్చువల్లీ వీ షుడ్ కాల్ ఇట్ మటర్ ఘీ రైస్. ఘీ అనకూడదు కదా, ఘీ అన్నిట్లో వేస్తుంటాం కాబట్టి ఇందులో స్పెషల్ మటర్. సో మటర్ రైస్ తయారు చేసే పద్ధతి మరొకసారి చూసేయండి. మటర్ రైస్ చేయడానికి కావలసిన పదార్థాలు: పచ్చి బఠానీ, బియ్యం, ఉల్లిపాయలు, నెయ్యి, లవంగ, ఇలాచీ, దాల్చిన చెక్క, ఉప్పు. మటర్ రైస్ తయారు చేసే విధానం: కుక్కర్లో నెయ్యి వేడి చేసి ఉల్లిపాయలు వేయించుకోవాలి. తర్వాత బఠానీలు వేసి కలిపి కడిగిన బియ్యాన్ని వేసుకుని తగినంత ఉప్పు, సరిపడా నీళ్లు పోసి కుక్కర్ మూత పెట్టి 3 విజిల్స్ వచ్చే వరకు ఉడికించాలి. కాసేపు సిమ్లో ఉంచి ఉడికించిన అన్నాన్ని ఒక బౌల్లోకి తీసుకుని టమాటాలతో గార్నిష్ చేసుకుంటే మటర్ రైస్ తినడానికి రెడీ. ఇప్పుడు మన ఆహా ఏమి రుచిలో ఓ చక్కని చిట్కా, తదనంతరం ఒక చిన్ని విరామం. టేక్ ఎ బ్రేక్. ఆహా ఏమి రుచిలో ఒక అందమైన చిట్కాను తెలుసుకునేందుకు మాసప్ ట్యాగ్లో ఉంటున్న నాగమణి గారింట్లో ఉన్నాం. మరి ఆవిడని అడిగి ఆ చిట్కా ఏంటో తెలుసుకుందామా? నమస్కారం అండి. నమస్కారం. బాగా దగ్గు వస్తుంది కదా మనకి, ఆ దగ్గు తగ్గాలంటే అరటిపండు, బాగా ముగ్గిపోయిన అరటిపండు సగం కోసి అందులో మిరియాలు పెట్టి అది తింటే దగ్గు తొందరగా తగ్గుతుంది. ఇంత చక్కటి టిప్ చెప్పినందుకు ఎలక్ట్రాన్ హోమ్ అప్లయన్స్ తరపు నుంచి నాగమణి గారికి ఒక అందమైన గిఫ్ట్. సో ఇవ్వండి ఆహా ఏమి రుచిలో అల్లరి మాటలు, అద్భుతమైన వంటలు నేర్చుకున్నారు కదా. వెంటనే ట్రై చేసేయండి, మీరు కూడా కిచెన్ క్వీన్ అయిపోతారు. మళ్ళీ మిమ్మల్ని కలుసుకునేంత వరకు నమస్తే, టేక్ కేర్. మా వీడియోస్ కనుక మీకు నచ్చినట్లయితే లైక్, షేర్ అండ్ డోంట్ ఫర్గెట్ టు సబ్స్క్రైబ్.